이쪽도 이제 손이 좀 덜 탄 포인트에서 오늘도 여기서 낚시를 한번 해보도록 하겠습니다. 히트. 오늘의 첫 수입니다. 중간 씨알급. 아, 쇼파이트. 히트. 자, 씨알 좋은 놈 한 마리 올라왔습니다. 씨알 좋습니다. 히트. 중간 씨알급도 한 마리 올라왔습니다. 히트. 은꺽지 한 마리 올라왔습니다. 히트. 일타 1피로 그냥 넣으면 나옵니다. 씨알도 오늘 대체적으로 나쁘지 않은 것 같습니다. 히트.
채색 장난 아닙니다. 씨알도 좋고. 네, 오늘도 이렇게 낚시를 해봤는데 손맛도 보고 씨알 좋은 놈들도 보고 해서 기분이 좋습니다. 이제 날이 더워지니까 확실히 꺽지 낚시 시즌이 시작된 것 같네요. 그리고 날이 많이 더우니까 낚시하시는 분들, 또 밖에 돌아다니시는 분들 물 같은 거 꼭 챙겨 다니시고요. 안전이 제일 중요하니까 안전을 제일 신경 쓰셔야 됩니다. 네, 시청해주신 분들 감사합니다.